안녕하십니까. 시스템 에어컨 킹공주 대표 정한탁입니다. 저희가 동작구에 위치한 아파트에 삼성 시스템 에어컨 4대 선배관 작업에 들어왔습니다. 삼성 에어컨 설치할 때 설치 불가 판정이 굉장히 많이 나온다고 하더라고요. 네. 그 원인이 뭐예요? 문의가 굉장히 많이 들어오는 그 내용 중에 하나가 할인할 때 있잖아요. 네. 계약을 다 하신 거죠. 엄청 많이 하셨죠. 엄청 많이 하신 거죠. 그래서 이제 시측 오신 기사님께서 이제 다 시측 오셔가지고 단내린 구간 말고 이제 배관이 이제 숨겨져야 되는 구간들 거기를 박스를 다 내려서 10cm 이상을 짜야 된다. 코너 쪽에다가 이제 몰아가지고 박스를 짜게 만드는 거죠. 그러면 여기가 이제 예로 들어가면은 여기 기계자리 쪽 여기 단내림은 상관없는데 단내림 지나서 복도 라인은 이제 배관을 숨겨줘야 되거든요. 그러니까 여기는 기계가 들어가니까 어차피 17cm가 내려오잖아요. 그렇죠. 네, 여기는 그냥 그대로 옛날 방식대로 가고. 그 다음에 여기가 문제입니다. 여기가 이제 배관 라인이 이제 천장에 붙어서 6전 안에 들어와야 돼요. 근데 여기를 이제 10전을 내리겠다는 거예요. 배관 시스템 에어컨 때문에 인테리어 하실 때 그 엉뚱하게 이제 박스 라인이 생기는 거죠. 보통 시공하실 때 지금 저희가 해놓은 것처럼 천장을 다 이제 철거를 한 다음에 배관을 설치하기가 일이 좀 많아요. 그래서 이걸 철거 안 하고 한마디로 그 위에다가 배관을 깔겠다. 네. 저희가 철거한 상태에서 배관을 설치를 했지만 천장이 5전, 6전 나온 데는 천장을 건들지 않고 그 밑에다가 배관을 깔고 박스를 짜겠다는 거예요. 네. 그러면 일이 간편해지니까. 근데 설치는 간편해지는데 어차피 목공 비용 똑같이 들겠네. 더 들겠네요. 그렇죠. 이제 박스를 짜야 되니까. 목공 비용이 추가되죠. 그러니까 여기도 그렇지만 여기도 계속 배관 라인 지나가는 곳이잖아요. 맞아요. 그러니까 여기도 계속 이렇게 10cm씩 내린다는 거잖아요. 그렇죠. 여기 앞에는 이제 그 단내림 구간이 들어오고 여기 배관 라인 여기 옆면에는 박스를 짜겠다는 겁니다. 차라리 박스를 짤 거면 그 안에라도 철거를 해줘가지고 공간을 만들어줘서 구배라도 만들어주면 좋은데 그 천장을 철거 안 하고 그 위에다 덮어버립니다. 철거 진짜 안 하는 게 맞아요? 아마 확인해 보시면 될 거예요. 그래요? 그렇게 삼성에서 판단을 내린 이유가 뭘까요? 온누리 상품권 할 때 이제 물량을 많이 이제 확보를 하다 보니까 구축 아파트에서 이제 시층 나오면은 고객님들께서 이제 경험해 보시면 실질적으로 견적 금액이 추가 금액이 많이 붙어요. 박스까지 짜서 하면은 고객님들께서는 오히려 더 비용이 들어갈 수도 있습니다. 그럼 여기 이렇게 단이 생기겠네요. 그거 말대로 하면은 한 10cm 정도 내려온 단이. 단을 만들어서 이제 도배로 마감을 하겠다. 이거예요. 그 상담 과정에서 이렇게 박스 짜겠다 하니까 고객님들께서는 에어컨 때문에 박스를 짜는 거를 이제 이해를 못 하는 거죠. 그렇죠. 이해를 못 설치가 하는 안 되는 것도 아닌데 이렇게 붙여서 하는 거예요. 여태까지 다 이렇게 했잖아요. 그렇죠. 그것도 비용도 많이 들어가고 더 이제 높아지고 하니까 그렇죠. 박스 차면 당연히 그렇죠. 그게 맞냐고 전화가 많이 옵니다. 박스 차서 배관 설치하면 쉬울까요? 훨씬 쉽죠. 훨씬 쉬워요. 네, 그러니까 왜냐면 지금 저희가 타공해 놓은 것도 보면 지금 이 물드레인 파이프, 배관 파이프 그리고 전기 그 방수 후레시볼을 나가기 위해서 그 높은 천장 높이 꼭대기에다가 55파이 3방을 뚫은 거예요. 그렇죠. 근데 이제 박스를 짜게 되면 이 공간이 더 많아지니까 그냥 코어 한 방만 나가면 되는 거예요. 그러니까 제가 왜 이 말씀을 드리냐면 이 구축 아파트 인테리어 할 때 처음 이제 거의 초창기에 배관을 숨겨야 되는 그 기준이 많이 없었을 때 그때 박스를 짰습니다. 완전 옛날 방식으로 돌아간 거구나. 네, 처음에. 그러면은 이 박스를 짜서라도 이제 시스템 에어컨 길을 만들어줘야 되니까. 근데 이게 계속 하다 보니까 이제 이거 이쁘게 숨길 수 있는 구간을 딱 숨기고 이제 그 단을 내려야 되는 단 내린 구간을 딱 만들고 그래서 거기 앞에 조명도 막 만들기 시작하고 그렇죠. 네, 그렇게 넘어오다가 갑자기 또 박스를 짜는 그걸로 다시 간 거예요. 네. 그게 다시 초창기로 돌아간 그렇죠, 맞아요. 그런 느낌이네요. 그런 느낌이에요. 그러니까 고객님들께서 모르시는 고객님은 그냥 하시는 것 같고 좀 이게 많이 알아보신 고객님들께서는 이제 말도 안 되는 그게 이제 생기다 보니까 이제 막 여기저기 전화를 하시는 거죠. 그러면 그 요번에 판매했던 그 할인했을 때 있잖아요, 삼성이.
그때 판매했던 것들 지금 설치할 때 그런 기준으로 설치한다는 거잖아요. 그렇죠. 이제 9월 말까지 그 기준이 9월 말까지 설치를 해야 이제 그 오늘의 상품권 20%를 환급을 받아요. 아. 설치를 해야지만. 만약에 삼성에서 20% 할인했던 그 물량을 다 소진하면 박스를 다시 짤까요, 안 짤까요? 그게 갑자기 궁금하네. 그 전에도 그런 내용은 별로 없었거든요. 그쵸. 네, 갑자기 막 하는 거 보니까 내가 볼 때는 좀 지나면은 다시 안 짜지 않을까. 그렇죠. 왜냐면 자기네들도 그게 아니라고 알고 있으니까. 네. 빨리 많은 물량을 저렴하게 쳐내기 위해서 그렇게 하는 거잖아요. 네, 지금. 맞아. 제가 볼 땐 그거 같아요. 어. 네, 오늘 저희가 동작구 위치한 아파트의 인테리어 선배관 작업 촬영을 진행을 했는데요. 실측 받아보시고 고객님께서 만약에 뭐 설치 불가나 뭐 박스를 짜야 된다 하면은 고민 없이 전화 주시면 저희가 다시 한번 설계해 보도록 하겠습니다. 네, 감사합니다.